పరిశుద్ధాత్మ నామములోనికి నీకు బాప్తిజం ఇస్తా ఉంటుండగా దేవుడు ఆయన తన సంఘములోనికి నిన్ను చేర్చుకొని ఆశీర్వదించును గాక. దయాళుడా నీ కొందనాలు చెల్లిస్తున్నా. నీ దాసులు వెంకటరత్నం గారికి మీరు అనుగ్రహించిన అయ్యా ఈ బాప్తిజాన్ని బట్టి మీకు వందనాలు. నీ నామములో ఆయన బాప్తిజము తీసుకొని అయ్యా నీలో అంటు కట్టబడి నడుస్తా ఉంటుండగా నీ దాసుని అయా క్షేమకరమైన స్థితులలో నడిపించి మహిమను పొందుకోమని అయా వారి కుటుంబం కుమారుడు వారి కుటుంబం బిడ్డలందరినీ ఆశీర్వదించి దీవించమని యేసు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. యేసు రక్తమే జయం, సిలువ రక్తమే జయం. ప్రభు యేసు నామము సంపూర్ణ జయం కలుగును గాక. ఆమేన్.